도라지 이렇게 드세요. 기침 멈추고 가래 싹 빠집니다. 기침 가래 제거에 좋은 도라지차 만들기인데요. 재료는 도라지 100g, 배 1개, 벌꿀 5스푼, 생강 2쪽, 소금 2분의 1 티스푼을 준비합니다. 모든 재료를 믹서에 넣고 생채 이용률이 높아지도록 잘게 갈아줍니다. 병에 넣어 밀봉하여 하루에 한 번씩 저어줍니다. 6일 동안 발효하여 걸러서 냉장 보관합니다. 도라지차 먹는 법은 도라지차 소주 컵 1컵에 물 소주 컵 2개를 희석해 먹습니다. 환절기 감기 증상인 기침, 가래를 도라지 드시고 개선하고 예방하세요. 도라지는 기침에 좋은 음식, 가래에 좋은 음식입니다.